ปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ซึ่งเป็นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมนมัสการพระธรรมและพระอริยสงฆ์เจ้า ขอโอกาสพ่อแม่ครูบาอาจารย์ เจริญพรญาติโยม ยายดวง เอ้ย ยายดวงนะ เอ้ย เป็นตาสะออนเนาะ สะออนยายดวงเด้ แม่นบ่โยมนางน้อย เออ เขาขึ้นฮอดนะ เขาขึ้นฮอดพระนะ ยายดวงกับน้าสนิท เอา เจ้าค่ะ หลวงแม่จำได้ว่า ยายดวงนี่ไม่สบายหนักเลยเด้ เออ บ่สบายหนักเลยเนาะ ยายดวงเนาะ ตอนนั้นนะ ติ่งบอกแล้ว คล้ายๆ กับจะติดเตียงเลยนะ ป่วยติดเตียงนี่ เออ เนาะ ตอนนั้น แต่ว่าเป็นหยังลาวล้มแล้วล้มอีก เป็นหยังลาวยังบ่ตาย หลวงแม่ก็เลยมาพิจารณาดู ฟังพระเพิ่นเทศน์ พระภิกษุที่เพิ่นบรรลุธรรมแล้วเนาะ เพิ่นก็เล่าให้ฟังเลย ยายดวง เพิ่นว่าคนเราที่เกิดมา เกิดมาเป็นมนุษย์นี่นะ ไม่ได้เกิดมาง่ายๆ ยากที่สุดเลย ยายดวง บ่แม่นว่าตายแล้วเฮาสิไปเป็นมนุษย์เด้ โอกาสเป็นมนุษย์นี่ เศษดินปลายเล็บ หมายความว่าจั่งใด ดินทั้งหลายเนี่ย เม็ดดินทั่วโลกนี่ หลายบ่ ยายดวง หลายเด้เนาะ ดินนะ โอกาสที่เป็นมนุษย์เนี่ย เปรียบเหมือนเอามือเฮาเนี่ยจุ่มลงไปในดินว่ะ เออ เอานิ้วเนี่ย เอาจุ่มน้ำจักหน่อยมันเปียกเนาะ แล้วบัดนี้จุ่มลงไปในทรายน่ะ แล้วบัดนี้มันติดขึ้นมาน่ะนะ มีจักเม็ดติดขึ้นมา นั่นแหละโอกาสเป็นมนุษย์น่ะ แต่ว่าดินที่เหลือหลายๆ นั่นน่ะ เกิดเป็นสัตว์เดรัจฉาน สัตว์อยู่ในน้ำนี่หลายเลย หลายกว่าที่เฮาเหลียวเห็น เป็นมดแดงมดดำ เป็นหมูหมากาไก่ เฮาก็ว่าหลายแล้วเนาะ เออ บ่ท่อสัตว์ในน้ำปานใดหรอก สัตว์อยู่ในน้ำทะเลน่ะ เฮามองบ่เห็นน่ะ เออ บัดนี้สัตว์บนบกก็หลาย โอกาสเป็นมนุษย์เนี่ยแค่เนี่ย มาติดอยู่มือเฮาเนี่ย เท่านั้นหนึ่งเด้ น้าสนิท เออ บ่เชื่อดอก ว่าซั่นว่า สมมุติเนาะ สมมุติคิดในใจว่าบ่เชื่อ เอาจั่งซี้ก็ได้ ยายดวง เฮือนหลังนี้นี่ อาศรมนี่ เดี๋ยวนี้นี่มีจักคน ตอนนี้ หนึ่ง สอง สาม สี่ แม่นบ่ สี่คนแม่นบ่ คิดว่าสิมีสัตว์อยู่จักโต สัตว์เดรัจฉานน่ะ ฮะ สัตว์เดรัจฉานสิมีทั้งปวกเด้ ข้างล่างนี่เนาะ มีทั้งมด มดแดงอยู่หลังอาศรมหลายหลาย ยายดวงสิเฮ็ดจั่งใด ปลูกบ่ปวก เออ บ่ได้ปลูกเด้ โยมนางน้อยบ่ได้ปลูก มีต้นหนึ่ง บัดนี้มันไปนำฮั้วเนาะ น้าสนิทเนาะ งามงามเดี๋ยวนี้ ยายดวงบ่เห็น ต้นเดียวนั่นนะ เออ มันเกิดเอง เออ อยู่ในกระถาง เออ แม่ชีนั่นนะ ลาวปลูก ลาวปลูกต้นหนึ่งนะ แต่ว่ามันมีอันปวกติดมานำเนาะ แม่นบ่ น้าสนิท บัดนี้ก็เลยเอามาตั้งไว้ บัดนี้มันไปนำฮั้วเด้ ยายดวง เออ งามงามนี่ ข้างหลังนี่ อยู่หลังนี่ อยู่ข้างหลังนี่ ฮั้วมันเป็นฮั้ว อันต้นลาวเฮ็ดฮั้วเหล็ก ก็เปลี่ยนฮั้วใหม่เด้ เออ บัดนี้มันก็ไปนำ มันยาวไป ดอกนี่เหลือง แต่ว่ามีมดแดง มดแดง ไปกินยอด ไปกินอันดอกมันนะ เฮ็ดจั่งใดเฮ็ดหยัง มดแดงไง มดแดงใหญ่เลย ไปกินดอกหมด สิเป็นหน่วยก็บ่เป็น โอ้ มันไปกินน่ะ เฮ็ดจั่งใด มดแดงหลายที่สุดอาศรมเนี่ย ก็ได้มาเว้าธรรมะให้ฟังว่า มดแดงเขาก็เกิดมาจากมนุษย์นี่นะ จะเชื่อไหม มดแดงน่ะยายดวง เกิดมาจากคนนี่นะ คนที่ไม่ทำความดีเนี่ย คนที่ไม่มีศีลมีธรรมเนี่ย ฆ่ามดฆ่าแมง ยายดวงแห่งฆ่าดี ต่อไปนี้อย่าฆ่าเด้อ ยายดวงเป็นพ่อแง่เอาไข่มันออก นั่นแหละ มันเลยเวียนว่ายตายเกิดไปเป็นเนี่ยมดแดง ก็ดีว่านั่นดอก ดีเลย บัดนี้มดแดงเนี่ย มันหลายขนาดไหน แต่ว่าคนที่มีอยู่สี่คนตอนนี้เนี่ย พระพุทธองค์เลยสอนให้พวกเรารู้ว่าโอกาสเป็นมนุษย์ยากมาก โอกาสที่จะไปเป็นมนุษย์เนี่ยยากมาก แต่ว่าเราได้เกิดเป็นมนุษย์โดยที่บ้านนี่ แสดงว่าเรานี่ บุญหลาย เห็นปะ ต้องมีบุญมากที่สุดนะยายดวง ถึงได้เกิดเป็นมนุษย์ เพราะฉะนั้นเกิดมาแล้วนี่อย่าฟ้าวตาย เอาไป ตายนะ ว่าอยากตายมันก็ตายได้ยาย เออ ถ้าผู้บ่มีบุญหลาย เห็นปะ เออ ยายดวงเกือบตายหลายเทื่อ เป็นหยังบ่ตายบัดนี้ สงสัยบ่ เออ หลวงแม่สิเว้าให้ฟังอยู่ ที่ยายดวงบ่ตาย เพราะว่าเราเป็นคนมีบุญมาเกิดนะ แต่ว่าคนเฮานี่คันเกิดมาแล้วนี่ ก็คือทำบาปเนาะ ยายดวงเราก็ทำบาปมาอยู่เด้ เราฆ่าสัตว์สารพัด แต่ว่าบุญเราหลายกว่า บุญตัวนั้นคือหยังฮู้บ่ ก่อนเราตายชาติก่อน ก่อนที่เราเป็นมนุษย์น่ะ จักว่าจักชาติ เราก็เวียนเกิดมาเป็นสัตว์เป็นหยังมาเรื่อยๆ ตอนที่เราเป็นมนุษย์น่ะ เรามีความบุญหลายเด้ แล้วเราอธิษฐาน เออ อธิษฐานว่าบ่อยากเกิดอีก เราอธิษฐานเด้ เห็นบ่ สัตว์น่ะ คันเกิดอีก คันเราได้เกิดเป็นมนุษย์อีกครั้งหนึ่ง เราสิไปนิพพาน เราสิบ่เกิดอีกแล้วว่ะ ชาติเนี่ย ชาติที่เรามาเกิดอีก สิเป็นชาติสุดท้าย แต่ว่ายายดวงเราจำบ่ได้ซื่อเลย เราอธิษฐานไว้แล้ว ชาติเนี่ย ชาติเรามาเป็นยายดวงน่ะ เราสิบ่มาเกิดอีกแล้ว เราสิเป็นแค่ยายดวง เราสิไปอยู่นิพพาน ไปอยู่นำพระพุทธเจ้า แต่ว่ายายดวงเราลืม แม่นบ่ บัดนี้พอเรามาเกิดชาตินี้ เราก็ทำบาปทำกรรมอิหยังไปก็เรื่องของเราล่ะ แม่นบ่ แม่น แต่บาปกรรมไม่สามารถเอาชีวิตเราได้ เพราะว่าบุญเราที่เราเฮ็ดมาแต่ชาติก่อนน่ะ เราอธิษฐานน่ะ เราอาจสิเคยปฏิบัติธรรมมาบักคักแล้วนะ แล้วเราอธิษฐาน เราเห็นธรรมมาแล้วว่าเราสิบ่เกิดอีกจังซี้นะ บัดนี้เราเลยบ่เฮ็ดจั่งใดก็เอาชีวิตเราบ่ได้เลยนะสิ เราก็เลยอยู่ อยู่เพื่อหยัง เพื่อว่าเราจะต้องฮู้ธรรมะตัวนี้ให้ได้ มันจะต้องมีคนมาเว้าให้เราฟังให้ได้ จังซี้นะ เราก็รออยู่จังซั่นแม่นบ่ ถ้าเราบ่อธิษฐานแบบนี้ คันเราบ่มีบุญเพียงพอ เราตายแล้ว พ่อใหญ่มานก็ตายแล้วเนาะ เห็นบ่ ผู้อื่นเขาก็ตายไปหมด แล้วยายดวงเราก็ป่วย บ่แม่นบ่ป่วย แม่นบ่นะสติ ล้มแล้วล้มอีกเนาะ ตายคืนแล้วตายคืนอีกเนาะ เราบ่ตายเพราะว่าเหมือนกับว่าเรารออะไรสักอย่างใช่ไหม บ่ได้แท้เป็นรออาตมานี่ล่ะ เออ เนาะ คืออย่างโยมนางน้อยนี่ ยายดวง โยมนางน้อยก็ตายคืนนี่ ตายคือกันนี่แหละ ตายแล้วนี่ แต่เป็นหยังบ่ตายเลย เห็นคนแม่ เห็นหลวงแม่ก็คักเลย นั่น เห็นหลวงแม่เด้ เห็นหลวงแม่ ขนาดหลวงแม่อยู่พุ้นก็ยังเห็น ขนาดอาตมานี่ พระลูก พระหมอนี่ ไปบวชอยู่พุ้นจังหวัดสกลแม่นบ่ โยมนางน้อยยังฝันเห็นเลย เราก็เหลียวเห็น จิตมันไปไหนก็บ่รู้ แสดงว่า เคยเกิดมานำกันหลายชาติแล้ว นี่คำสอนเพิ่นว่าซั่นเนาะ เคยเกิดเป็นแม่ เป็นลูก เป็นพี่ เป็นน้อง เป็นเพื่อนกันมาหลายชาติแล้วเด้ ชาติที่แล้วยายดวงอาจสิเป็นลูกอาตมาก็ได้เด้ สลับกันไปเด้ เป็นหมู่ก็ได้ เป็นเพื่อนก็ได้ เป็นน้องก็ได้เนาะ นั่นแหละ บัดนี้สัญญากันไว้ล่ะ สัญญากัน เดี๋ยวจักหน่อยก็สัญญาเด้ นั่นเด้ สัญญากันไว้ว่า เกิดชาติใดนี่ คันผู้ใดฮู้ธรรมะก่อนนี่ ต้องมาเว้าสู่กันฟัง แล้วต้องดึงกัน ซอยกัน อาจสิว่าจั่งซี้ก็ได้แม่นบ่ มันยังดึงจองกันไว้ มันยังจองกันนี่ ไม่มีอะไรบังเอิญ พระพุทธเจ้าว่าน่ะ ยายดวง ไม่บังเอิญเด้ การที่จะมาเจอกัน แล้วก็มาเว้าธรรมะสู่กันฟังน่ะ นั่นแหละ เพราะฉะนั้น ยายดวง ที่ยายดวงไม่ตาย ที่ยายนางน้อยไม่ตาย แล้วก็น้าสนิทก็เหมือนกันเนาะ ได้มีโอกาสฟังธรรมเนาะ ฟังธรรมตัวนี้ อาตมามั่นใจ ถ้ายอมฟัง แล้วก็น้อมจิต แล้วก็เฮ็ดนำนี่นะ สิรอดจากการไปเกิดเป็นมดแดง ไปเกิดเป็นหมาเป็นแมว โอกาสที่จะไปเกิดตกนรกก็สิบ่มี ถ้าเกิดอีกก็จะได้เกิดเป็นคน เป็นเทวดา แต่พระพุทธเจ้าบ่ได้สอนให้เกิด ศาสนาพุทธไม่ให้เกิด ศาสนาพุทธให้ไปนิพพาน เพราะถ้าเกิดมาแล้วก็ต้องมาปวดขี้ปวดเยี่ยว ต้องมาปวดท้องหิวข้าว ต้องมาป่วยเป็นโรคนั่นโรคนี้ ต้องมาเฒ่าแข้ววอกแข้วผุ มันทรมาน เพิ่นเลยบ่ให้เกิด ยายดวง เพิ่นให้ไปอยู่นำพระพุทธเจ้า พระพุทธเจ้านี่จะอยู่ในแดนเกษม นิพพานังปรมังสุขัง เขาเรียกแดนนิพพาน จะมีแต่ความสุข ไม่มีความทุกข์เลย ยายดวงอยากไปบ่ อยากไปอยู่เนาะ ทุกคนก็อยากไป อาตมาก็อยากไป บัดนี้ คันได้ไปก็ไปนำกันเลยพวกเฮาเนาะ ไปนำกัน ไปนำกันคือเก่านี่แหละ ไปนำกัน เป็นลูกแม่อยู่นี่ บัดนี้วิธีไปนำกันนี่ พระพุทธเจ้าว่าจั่งใด หนึ่ง ให้ฟังธรรม ฟังอย่างเดียวเลย สอง ฟังธรรมแล้วบัดนี้ สอง เฮ็ดจั่งใด ให้รู้สึกว่าตัวเองนี่เฮ็ดอีหยังอยู่แหม เช่น นี่กำลังนั่งอยู่ ให้ฮู้ว่าเจ้าของกำลังนั่งแค่เนี้ย เพิ่นให้ฮู้ส่ำนี้ล่ะ บ่ให้คิดไปแนวอื่นนั่นล่ะ คันพอแต่ย่างก็ฮู้ว่าเจ้าของกำลังย่างจั่งซี้ล่ะ เวลานอนจั่งซี้ก็ฮู้ว่าเจ้าของกำลังนอนอยู่จั่งซี้น่ะ นอนบ่ทันหลับก็ฮู้ว่าเจ้าของบ่ทันหลับจั่งซี้ ให้ฮู้แค่นี้ ยืน เดิน นั่ง นอน กิน กำลังกินอยู่ ดื่มน้ำ ยืน เดิน นั่ง นอน กิน ดื่ม ทำ กำลังทำหยังล่ะ น้าสนิทกำลังฟันฟืนอยู่ก็ตามนะ เฮ็ดอีหยังอยู่จั่งซี้น่ะ พูด บัดนี้ยายดวง บัดนี้ นี่กำลังเว้าอยู่ ต้องฮู้นี่ ยายดวงตกข้อนี้ล่ะ เวลายายดวงเว้ากับคนอื่นนี่เผลอเด้ บ่ฮู้โตว่าเจ้าของเว้า ตัวนี้บ่ได้ไปนิพพาน คันกำลังเว้ากับผู้อื่นอยู่นี่ ก็เว้ากับผู้อื่นแหละ แต่ว่าให้ฮู้ว่าเจ้าของกำลังเว้า ให้ทำความรู้สึกว่าเบิ่งปากเจ้าของนี่มัด มัด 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 ให้ฮู้โตว่าเจ้าของเว้าซื่อ ถ้ามันเว้าตัวนี่ ให้ฮู้ทันมันเลยเนาะ เพราะว่าเฮากำลังเบิ่งเฮาเว้าอยู่เนาะ มันเลยสิบ่ตั๋ว ตั๋วมื้อใดนี่บ่ได้เกิดเป็นมนุษย์เลย เพราะฉะนั้นห้ามตั๋วเด็ดขาด ไปเกิดเป็นสัตว์เดรัจฉาน ไปเป็นเปรต ไปตกนรกนี่เลย ตั นี้เห็นกิ้งกือ เห็นไส้เดือน เห็นแมงเม่าไต่มานี่ แมงเม่าไต่มานี่ ยายดวงเฮ็ดจั่งใดก่อ เอ้า ลางเทื่อก็ย้านมันปอดมันก็บ่ขาดดอก นั่นล่ะ บ่ได้เกิดนิพพานเด้ เออ บ่ได้ไปนำหมู่เลย เออ น้าสนิทเฮ็ดจั่งใด ท่านไต่มา น้าสนิทเฮ็ดจั่งใด ลางเทื่อก็ไล่ เออ ไล่ออก เออ ไล่ออก แต่บ่ฆ่าแม่นบ่ ฆ่าแน่กับไล่ออกแน่ บ่ได้ ยายดวง เออ ไล่อย่างเดียว ห้ามฆ่า ถ้าฆ่าบ่ได้ไปนิพพานเลย โอ้ ฆ่าอันใดก็ไปเป็นอันนั้นล่ะ ไปเกิดเป็นตัวนั้น โอ้ เออ ท่านฆ่าแมงเม่ามันกำลังเป็นไข่นี่นะ จิตยายดวงนี่สิไปเกิดในหั่นเลย เป็นไข่ ท่านยายดวงตายไปนี่ไปเกิดเป็นไข่แมงเม่าเลย ตัวนี้ทำไม่ได้ น้าสนิทเวลาไล่ก็คือกัน ต้องบ่มีจิตที่สูนให้เนี่ย เออ เทิงไล่ เทิงสูน เทิงเคียดเนี่ยนะ แม่นบ่ฆ่าก็ตาม แต่สูนเนาะ ยังไงนะ พยาบาทอยู่ แต่ว่าหลวงแม่ว่าบ่ให้ฆ่า แต่ว่าให้เคียดให้มันอยู่ ซังมัน รังเกียจมัน ว่ามันขี้ฮ้าย ว่ามันเป็นตาซัง ว่ามันสิมากัดเจ้าของ ทั้งๆ ที่มันก็บ่ได้กัดเฮาจักหน่อยเลยแม่นบ่ แต่เฮาคิดไปก่อนว่ามันสิกัด ก็เลยหาทางไล่มันด้วยความตาเหลือกตาส้น เอ้ย สังเกตบ่ ยายดวง เวลาที่ตาเหลือกตาส้นฆ่ามันแม่นบ่ เออ ตัวจิตครับ ภายในของน้าสนิท สมมติว่าน้าสนิท ไป เนี่ย สังเกตหน้า สังเกตหน้านะ มันเป็นหน้าคนบ่ ฮะ มันเป็นหน้าอสุรกายเลยนี่นะ สิไปเกิดเป็นยักษ์ ยักษ์มีได้ไงลูก สิเกิดเป็นยักษ์ เกิดเป็นสัตว์ที่ผู้ฮ้ายนะ เออ บัดนี้เฮารังเกียจเขาว่าเขาผู้ฮ้าย ยังกิ้งกือเนาะ กิ้งกือว่าเขามีขาหลายเห็นบ่ รังเกียจว่าเขาขี้ฮ้ายได้ไงลูก เพิ่นเลยรังเกียจเฮ็ดหน้ารังเกียจกันนะ เบิ่งอาตมานี่ เบิ่งหน้าอาตมานี่ หน้ารังเกียจนี่เฮ็ดหน้าไหน หน้ายิ้มจังซี่บ่เอา บ่นี่นะ หน้ารังเกียจต้อง เนี่ย เห็นบ่ หน้าทั้งนั้นเดียว หน้าเป็นไง ผู้ฮ้ายหรือผู้ดี ฮะ ผู้ฮ้ายเนี่ยนะ เราก็ผู้ฮ้าย นั่นแหละ เฮาสิไปเกิดแบบนั้น เออ ถ้าบังเอิญได้เกิดเป็นมนุษย์นี่สิเป็นผู้ฮ้ายที่สุดเลย ถ้าบังเอิญ แต่บ่ได้เกิดเป็นมนุษย์เลย สิไปเกิดเป็นหมาหน้าอยู่ๆ เนาะ เออ เป็นหมาสินะ เป็นอีหยังล่ะ เออ ที่มันหน้าเป็นตาย้าน เป็นสัตว์นรกพุ้นนี่นะสนิท ขนาดไม่ฆ่านะ ถ้าฆ่าที่ขนาดไหนเอาบาดนี้ ขนาดที่เราฆ่ามันเนี่ยนะ หน้าเราจะเป็นยักษ์ ฆ่าก็ตาย ครับ แนวสูนเนาะ มันว่ามันสิไปตอดผู้อื่นแล้วก็ฆ่าทั้งตัว นั่นแหละที่ตัว อย่าฆ่าจัง บ่ให้ฆ่า แล้วบ่ให้คิดนำว่าเขาสิไปกัดไผ ในเมื่อเขาไม่ได้กัดเราเลย เขาไม่ได้คิดเลย เขาไม่กัดเรา แต่เราคิดเอา ตัวคิดนี่แหละ ให้ฮู้ทันตัวคิดให้ได้เลย โอ้ ตัวนี้เฮาคิดตัวนี้ มันบ่ทันได้มากัดเฮา แต่ว่า